హలో ఎవ్రీవన్, నమస్తే అందరికీ. సుదర్శన హోమియోపతి ఛానల్కి స్వాగతం. ప్రస్తుతం నేటి కాలంలో పిల్లలు పెద్దలు తేడా లేకుండా ఇతర కారణాల వల్ల ప్రతి ఒక్కరూ బాధపడుతూ ఉన్న సమస్య గురక. అయితే ఈ గురక ప్రాబ్లం ఎలాంటిది అంటే, గురక పెట్టేవారి కంటే కూడా పక్కన ఉండేవారు చాలా ఎక్కువగా సఫర్ అవుతూ ఉంటారు. గురక పెట్టేవారికి కనీసం గురక పెడుతున్నామన్నది తెలియదు. తర్వాత చెప్తే వాళ్ళకి తెలుస్తుంది. కానీ దానివలన రాత్రంతా నిద్ర డిస్టర్బ్ అయ్యి పక్కన ఉండేవాళ్ళు చాలా ఎక్కువగా సఫర్ అవుతూ ఉంటారు. అయితే ఈ గురకకు కామన్‌గా కాజ్ ఏంటి అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి అంటే, మనకి నాస్ట్రిల్స్ నుంచి కిందకి అలాగే అంటే గొంతు, ఫారింగ్స్ ఇవి ఉంటుంది కదా, ఎయిర్‌వేస్. ఈ ఎయిర్‌వేస్ అన్నీ పైప్స్ బ్లాక్ అవ్వటం కానీ, థిన్‌గా అవ్వటం గానీ, సన్నబడటం వల్ల ఈ గురక అనేది వచ్చే అవకాశం ఉంది. అయితే ఈ ఎయిర్‌వే నారో ఎంత అవుతుందో, అంటే ఎంత అయితే అది సన్నబడుతుందో, బ్లాక్ అవుతుందో, అంత ఫోర్స్‌ఫుల్‌గా గాలి అనేది, ఎయిర్ ఫ్లో అనేది జరుగుతూ ఉంటుంది. దీనివల్ల గొంతులో ఉండే టిష్యూస్ అలాగే మజిల్స్ అనేవి వైబ్రేషన్‌ని పెంచుతాయి. అంటే ఈ ఎయిర్ ఫ్లో తీవ్రతను బట్టి ఆ టిష్యూస్ అనేవి వైబ్రేట్ అవుతూ ఉంటాయి. దీనివలన గురక అనేది వస్తుంది. ఈ స్నోరింగ్‌కి ముఖ్య కారణం ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అయితే, ఈ గురకకు ఇతర కారణాలు కూడా ఉన్నాయి. అందులో ముఖ్యంగా ఆల్కహాల్ తీసుకోవటం వల్ల. అంటే పడుకోబోయే ముందు, బెడ్ టైమ్‌కి ముందు ఎక్కువగా ఆల్కహాల్ తీసుకోవడం వల్ల గురక వచ్చే అవకాశం ఉంది. దాంతో పాటుగా నేజల్ ప్రాబ్లమ్స్, అంటే ముక్కుకి సంబంధించి, ముక్కుకు సంబంధించి ఏమైనా ఇబ్బందులున్నా, ముఖ్యంగా డీవియేటెడ్ నాజల్ సెప్టమ్ అంటాము. అంటే ఏంటంటే, మనకి నాస్ట్రిల్స్ దగ్గర ఉండే వాల్స్, అంటే ముక్కుకు సంబంధించిన వాల్స్ అనేవి సరిగ్గా లేకపోవటము, అవి వంకరగా ఉండడము, అలాగే దాంతో పాటుగా స్లీపింగ్ పొజిషన్ అనేది సరిగ్గా లేకపోవడం. ఎక్కువగా గురక ఒబేస్డ్‌గా ఉన్న వాళ్ళలో, అది కూడా ముఖ్యంగా ఎవరైతే సుపైన్ పొజిషన్‌లో, అంటే ఎల్లికలుగా పడుకుంటారో వాళ్ళలో ఎక్కువగా చూసే అవకాశం ఉంటుంది. దాంతో పాటుగా ఓవర్ వెయిట్. ఈ ఒబేస్డ్ పర్సన్స్‌లో గురక అనేది ఎక్కువ చూస్తూ ఉంటాము. ఎందుకంటే పడుకున్నప్పుడు ఈ టంగ్ కింద, అంటే నోటి కింద, మౌత్ కింద ఉండే ఫ్యాట్ అనేది ఆ పైప్స్ మీద ప్రెషర్ పడడం వల్ల, ఫ్లో అనేది సరిగ్గా జరగకపోవటం వల్ల కూడా ఈ గురక వచ్చే అవకాశం ఉంది. ఇవన్నీ కూడా గురకకి కారకాలన్నమాట. ఇలాంటి మరింత ఇన్ఫర్మేషన్ కోసం మా ఛానల్ని లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేసుకొని ఫాలో అవ్వండి. థ్యాంక్ యూ.